స్వామి శరణమయ్యప్ప. ఉదయాన్నే పూజ పూర్తి చేసుకొని టీ తాగి వాకింగ్కి సిద్ధమైపోయాము. ఈరోజు మనతో మా మమ్మీ స్వామి కూడా వచ్చిందనమాట వాకింగ్కి బొటానికల్ గార్డెన్ దగ్గర. ఫ్రీ హెల్త్ చెకప్ అవుతుంటే వాళ్ళు చేయించుకున్నారు. తర్వాత బొటానికల్ గార్డెన్ లోపలికి వెళ్ళి వాకింగ్ చేసాం ఒక హాఫ్ అన్ అవర్ అలా. మళ్ళీ తిరిగి వచ్చి అల్పాహారం స్వీకరించాము. అల్పాహారం అయిపోయాక మన భిక్షకు వెళ్ళి భిక్ష పూర్తి చేసుకొని గోమాతలతో టైం స్పెండ్ చేశాము. తర్వాత సాయంత్రం పూజకి సిద్ధం చేసుకొని పూజ పూర్తి చేసి అల్పాహారం స్వీకరించాము. ఇది మన 8వ రోజు స్వామి శరణం.